ပါမင်းလာပါပါဟာအခုကျွန်တော်တို့ဟိုဒီမတ်ဆန်ပတ်သက်တဲ့အကြောင်းလေးဘာနဲ့တွေ့တော့မေးလဲမေးခြင်းပါတယ်ပြီးတော့ဘာလဲပြောခြင်းတာလေးရှိမှတ်ထင်ပါတယ်ဟုတ်ကဲ့ကျွန်တော်တို့သိတဲ့မတ်ဆိုတာကြတော့ဒီ red planet ပေါ့တခုလုံးကြီးကနီနေတယ်ပြီးတော့ကျွန်တော်တို့ဒီသိပ္ပံနဲ့ပတ်သက်တဲ့အဖွဲ့စည်းကြီးကကျွန်တော်တို့အဲ့လိုမျိုးဟိုငငယ်ရလဲတင်ပေးထားတယ်သိလဲသိထားတာပေါ့အဲ့တော့
masa jenar rutin dulu. Di planet itu lom ni ni ada mahu, biarlah masa di jenar di second world war lomah cutwal breakaway civilization ya. Jaman ni, emak ni Thai ni lalu le, kuaku lelai lelai ti la lese. Lo bahan ni, di ni mana tiara update leu biar biar saja. Okay, bro. Eno jenar le turun sana, mereka ni mana jenar na na ilau ayat. Kalau kahwin lewe di luar ke, di agak-agak ya na deh piya seni lara hari ku. Terus pula surari ku, madan deh na jenar ku mih dari le siri boli. Keni mana do, engah juga na jitu baju ala biro, jenar ku pula surari siapa. Eno jenar ku, ena ku jenar ne eri na jine, mih pilih utara deh ku, risau dia be, jenar mata be piang biro, pula madama bu biro di di taja piang uli. Jono jono rujuk ni, mana nana ini tu senggam ni mah, jono pelajaran tu limau yang, najis napa jual lah jono awak tunggal dah mereka ni lupa bapa, oh dijual lah dia najis napa gu, jodoh tu aju tu barai, jono ulah luar di mana gu, lanyo meja bahasa berbiar barai, elok ini najis napa gu. Limau naji di yau ni rumah be, biasa, jono, wang malu aje mah. Ali naji di mah pih aje mah, terus yu biasa biasa be lor. Bahaya la be ane sura kat lor. Asyam, kan aku orang jid naji di bahaya la. Ali naji ulah be jono kahre nu be ke debi lor, cuy udah mulare, naji ku yudi tua ukai kerobare, luar di mah lanyang be bahaya sura kat lor. Naji apa bahaya dia sura. Mesti gol, ye je dia jauh nak kuku biasa ni lala bar. Enak apa leh solo? Tika ingat jauh ni pada lumi jajan ni. Ti ingat jauh malah, minum kebaga luri, tunggu susi leh. Pertama usuga, tu dia kebaga sejaman time dia jauh ni lah. Nampak dia ada dia ada senarai sibir. Nah, dua dia usul alam, adi pawonnya mel, engah cuma, tungen lau cahbir. Padahal usulnya tungen lau cahbir jauh lah. Tadi dia fuyar, dua dia kawas sibir mah jauh lah pilih. Tuh tunggu selonga penyiasin usang biru lajar. Cenua mir, tuh kah peningan juga di bawah penyiasin balai. Jauh dulu, tu dia lulu ye, apa lau sih ni, wabil ya lumi je kahjar. Nau terkah, enak cuma dulu belum ni tengah sahaja ni jadi le, lumi bar. Biro adi naji ya bahaya le tu, dulu dia kebasi mata, mi jauh de, nafuh kah de. Jaman tipan penyiasin, uka tafuh si usang biar jauh lajar de. Pertama tafuh kah, mi dah tu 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 bar de. Dulu dia tafuh kah, mi dah tu ngah tu bar de. Tuh orang yang ajar gua mah, tanya aja ni jalan. Tepuk ni tepuk, asal tu ada la le sih le. Ya khusus ni tuh yang luar yang lihat la sih. Tepuk yang ajar la sih le. Tadi ya tepuk ajar lo, jangan rumyuri bahaya. Tuh orang mizah tu dong tu bahar. Tuh orang le tanya tanya mana jalan. Tuh orang luar yang lihat la sih le. Ya khusus tepuk ni tuh. Terus leh sedut, permainan pun leh terus pun leh sedut si dia. Engah jauh ada bentuk down si dia, asal tak si darwari leh si dia. Lagi nasin si dia. Tapi di mana itu, kucing itu sebiji sajalah. Mida tu jadul ni, tu ikalah sebiji
ลุงนั่งรู้ในสานในเนี่ยเด้มีด้าสุดได้ฮะตู้เด็ดน่ะดักเขาแค่หนึ่งสิเด้ตู้รู้ด้วยสาดากุนตะชูเนี่ยต้องสอบยึดสิบกว่ารอมินุกบ้ากันหนีไว้บิดอ่ะต้องสุดจัดเลยเด้โอ้สุดจะดูมาเมนุกบ้ากูตัวไหนเนี่ยยินอาศัยเนี่ยเสียดีสิเด้ตลาดจะเข้าเราตัวยาวเวียวจัดเลยเด้ที่ยินด้วยก็จูดูเนี่ยจูดเลยลุงวันนี้ตระ ลุงวันนี้ตระหนี่เสียยินดีไปเลยอะไรยินดีก็เมนูกบ้ากับนิบิญญาด้วยเนี่ยมาด้วยในองค์กูเพียวกูเพียวไปเราตัวละนี่ไหนจ้าเด้อตุลูกูตุลูตัวเจนเนี่ยจูเอตุลูตัวเจนเนี่ยมิวเอนี่เป็นอะไรพี่มาเส้นเด็บเส้นเด็จจ้าเด้อตุลูเอยิงกูเป็นอะไรจ้ามีเอาติงทางแกจ้าเด้อจะโน้บยามไปเลย ตัวเด็กปั๊มพี่ปัญญาสัญญาดักเขาการด้วยก็พาเรือตุ๊ดตุ๊ดตระนับยุโรปนี่จะมาเลยไม่เลยจนว่าไม่ได้เข้ามาอันนี้นาจีอาบาพี่เด้อตัวตุลูกอาทิกาตุ๊ดตระนับยุโรปนี่นักคุยสิเด้อตะคุกาลูเรียดัสสีเนี่ยดัสสีเนี่ยเนี่ยอันนั้นถ้าจังหวะเรื่องนี้จ้าเลยแล้วเดี๋ยวมีก็ยาวจ้าเย่ไม่มาเย่พี่บอกแล้วเด้อชิการจังหวะเรื่องนี้จ้าเลย จำนวนมีเลยปีเกเรสวัสดิ์การลากาตัวพารวีลีลานิจาบาดเลยปีเกเรการลาดูกาปีเกเรการลาดูเรมากาบูเลยปีเกเรการลาโกยคู่เชียงใหม่ตัวเมียนาสาวเนี่ยจะรันนักคุยสิเลยที่การเราไม่นกบ้ากันตัดยากบ้าเสียไม่พี่อ๋องท้าสิ่งนี้จ้าเลยเพลือท้าสิ่งเดียวส่วนใหญ่เนี่ยคู่ไม่นกบ้ากัน พี่อาสวนพี่อาสวนอารมณ์จีเรอันนี้มีแรงหนึ่งดีกูเที่ยวเจออารมณ์บาปเลยตัวก็ไม่นกบ้ากันอันนี้มีแรงหนึ่งดีอันนี้มีแรงหนึ่งดีแต่คือพี่ดอมไม่สูรุษีต้องนอนไม่สูรุษีแต่สายเนี่ยแรงเนี่ยขลุ่ยดีกูอารมณ์มันลุ่นในเอาตามไม่ไหนจ้าเลยตามไม่ในจ้าบาปเลยน้องเอ็งอาจจะว่าหนีไปลำบีดอเที่ยวเจ้าเนี่ยจ้าเลย ดูดาตูรีต้องบอกสายลูดาตูรีพี่ลงพี่ลงจ้าเรนี่ยามาแต่แกลูดาสิแกตัวพี่มาลาออกตามมินิจ้าเลยจันว่าไม่เลยตัวลูกก็พ่อจะสายลูดาเกี่ยวกับตามมินิจ้าทับไปเลยลูดาสเส้นนี้ตัวเลยสายลูดาที่ช่วยเอาเมียเลี้ยงเนี่ยลูดีก็ตัดมีด้วยไม่ฟังเลยลูกก็ลูกจ้ารู้มาหมดแล้วเด็กขาดสายองค์เดียมาอยู่สายลูดาตูรีกับเบลูดีกูจะวิ่งเอาลูกกัน จำมาพี่เด้อไอ้ลูกไอ้ลูกสูรุษีเนี่ยกบ้าจีฮะลูดานเนี่ยสายลูดายอโนนี่เด้อลูกพ่อเอซีจีพี่ลำบากไหมเด้อปงนั้นปงนั้นเดี๋ยวจะลูกตั้งวันจีพี่ลำไหมเด้อลูดายเอ็งขังกันฮะเช้าสายก็นอนอยู่ในตัวไหมเด้อไม่ได้เดี๋ยวตั้งวันจีจะอยู่แล้วสิจารุมาโมบูเด้อถ้าอย่างตัวก็สายลูดายที่เทรนด์ลุงงั้งกูตามินิจาร์เด้อน้าตัวก็ เราดูมินุกบ้านเนี่ยปัตเตบีเยอะจีสาวนี่เราคุ้นชินดีเด้อแล้วก็มินุกบ้านก็รู้รู้ยี่กูเด้อชอบชาวบุกิสาบาเบ้อตุลูกะกบ้านรู้ยี่ยังคุ้นตั้งชาวทองจอยคนในทองนี้บ้าสิเด้อกบ้านรู้ยี่กูตั้งลีดองเราไปสิเด้อเจเน่กบ้านรู้ยี่ตั้งลีดองเด็บปูบีมาจุ้ยมือไหนบูเด้อแต่เบื้องต้นในเนี่ยดีนางตัวตรงเนี่ยยี่สาวเด็กเพียงตั้งลีดองเธอจอยเลยเด็กเชียงมา งั้นบอกเขามาหมู่ต่างขันยาลีเมื่อถ้าจะรู้ยี่เลี้ยวพี่เด้อลูกกูลูกนี่จ้าเด้อไปลูกนี่จ้าเดี๋ยวส่งยันเนี่ยสิพี่บีรู้ยี่เลี้ยวเด็ดนี้เลี้ยวเนี่ยลูกเด็ดนี้เด้อดูดีก็โยกับยาเนี่ยเลี้ยวเนี่ยลูกเด็ดนี้เด้อไอ้ดินนี่เนี่ยส่งกันนี่จ้าเด้อฉันว่าไม่เด้อเอ็งอาจจะว่าลูกจะดีก็ดีกับบ้านลูกรีตุลสีลานี่มากูไม่รู้ลาบูสุราแม่มาตลาด ไอ้หน้าจี้อ่ะเขาบอกเลยเด้อแล้วยุ้ยสิ่งนี้เด้อลูกพ่อสิพี่เด้อที่กบ้าลูกดีลายอันนี้ใช่หน้ากูอันเวลากูลายอันนี้ใช่เนี่ยของขวบอยู่ขวบอยู่ไรเลยเนี่ยลูกมีอาชีพปานาบีเด้อตัวเย่เอ็งอาชีพฮะทุกที่มีโน้มีโน้ยกบ้าพี่ลาบีเด้อตัวเย่มูลายินจีเด้อลูกตั้งไว้พี่สีตัวไหนตัวมาลุงสุ่ยยาเด้อ
เออเราจะไม่รู้กับว่าจะลาได้ยินด้วยตัวสิ่งที่ชั่งมากูน่าเสียนี่จะบาดเลยไม่รู้กับว่าเนี่ยไม่รู้เอเซนบีเนี่ยองตัวก็กูยินนี่จะบาดเลยแล้วนั่นไม่ได้ตัวสิ่งก็ลุยก็ที่ก็ลุยได้อันเดอร์โพชิออมนี่ไหนจะบาดละเราหน้าจี้ตัวก็อันเดอร์ชิออมนี่ไหนเนี่ยนิยอร์เลยลุยเที่ยวเดนนิยอร์เลยก็ส่วนต่างอย่างนี้จะบาดบีเลยจะมาอีกก็องเลยนี่จะบาดบี อาจารย์ว่ามีเลยอาทิตย์นั้นจีก็เอ็งอาจูเนี่ยถึงตรงที่อาปัตตมุสีบาดละดูว่าเป็นยังไงเลยอากูมีโนกบ้าก็ลาเรตุรีนีรักก็เอ็งอาจูทับเป็นชามันนี่จ้าเลยเอ็งอาจูทับเป็นชามาเอ็งอาจูบอกก็มูลาลุมยูนเวมีลุมยูนเวรีตัวเด่นอาจารย์เราสิเลยตัวก็มีโนกบ้าก็ลาเรตชามาลุมยูดีแล้วเป็นยังไงมาทำยังจับบุ เลยอาศัยอยู่ในโรงงานเนี่ยตัวมือวันเช้าจู่จ่าเลยเอริกบ้าก็กูเคยเนี่ยนัดจีพีเลยดูเอ็งอาจูอะไรมูลาลูซารีกูเคยเนี่ยนัดจีพีเดี๋ยวมีโน่มีโน่ดุยมีโน่กบ้ามันนี่ไทม์เอ็งอาจูมันนี่ไทม์บุ๊คเต็มมาจู่จ่าวันเนี่ยนี่ก็มีโน่กบ้าก็องค์ไม่มาเลยลูกอัดสีดีนั่นเด็ดดัดไปบ้าเลยดูเรื่องเด็ดตัวดีนั่นเด็ดดัดจะชูเล็บบ้าเลย องค์นี้กูไปลุยอาสาหารเต็มยุพีตัวมีสุริยันเนี่ยกูข้านาจามาบีอัตชีในมาเลยองค์นี้สังกูเนี่ยทั้งเนี่ยทั้งเลี้ยนเนี่ยตัวสาเหตุอัตชีบีจามาอีกองค์หนึ่งในมาเลยมันเรื่องอะไรรบยามบอกรบยามนะครับเออรับบอกเออฉันเอาเอาสุก็จานน้ำมีบอกมั้ยเออฉันเอาบาหมีจันเลยสิรอกูเอริมาเสียดีแอตมอสเฟียร์ 96%就叫那个carbon dioxide偏离了，比如说的，solar winds来吸的是吧？你没比我们不露面的家门的，就那么那个叫了南极有变化的，跟南极，公牛叫没变化的，都不包了，包不包的？瑞士身体那个都没弄了，不提吧的，阿公没提，阿伯妈你家吧的，你比我们，你比我们你家了，你比我们多少岁啊？好了。 space suit ดีโลลามดีโลจังมาไม่รู้ว่าอะไรวิวิเดชันดีกว่าเลยอ่ะพอเอซิตคู่กับลาบิเซนลาบิบีอ่ะเซนลาบิบีเป็นอะไรพอเอซิเลยเป็นจุกบ้ามาไม่ดีเลยดูไม่ดีเลยลงไปในเนปองเว้นในเนปองเดียร์แล้วก็ลาบิเซนวะอ๋อแล้วส่วนไอ้มาในไทยนี่เลยพอเอซีอ่ะที่ Second World War German scientists of von Braun โนบารุเน่ปฏิเสธมาเลยเอาเด้อเออที่ตัวตัวตัวล่าเล่าชาเนี่ยฮาริอาจารย์ที่กบ้าเว้ยโอ้ secretly ที่สาวตัวเลย space war dam สุดเลยยิงยาวลูกจี้ยาวลูกเซเล่ลูกเว้ยสิเด้อ space war dam ในเวลาสิตัวล่าเนี่ยรู้ไหมล่ะตัวชูเรียตัวเด้อ ดีดูตัวเจนเนี่ยมีอยู่นี่อะตมุดเดียวเลยเป็นเส้นหนาบ้าเป็นอะไรเส้นหนาบ้าเพราะตัวกลูกิงโอ้กลูกิงใจนั่นเราจีโต้เนี่ยเนี่ยกลูกิงจะไม่มีเอาไม่เนี่ยเดี๋ยวเราจะไม่มีเอาไม่มีเอาเพราะตัวยีเรามาเลยนี่ละเรารู้อย่างนั้นอ๋อยีนี่ว่าตัวยีเรามาพอดได้แล้วเลยยีเรามาครับดีอิงอาจูเย่ดีอิงอาจูมาชีเย่ ลูเรียจันโอรุกบ่าวนั่นเราpopulationคอนโทรลโอคอนโทรลเลยสิหรอโอจันโอรุกบ่าวบ่ไหมอินฟราสีโลบ่เซเว่นดามูสีโลบ่อันนั้นเซเว่นดามูสีเลยอะไรอะไรลูเรียอะไรดีก็ลาเรลูเรียเว้ยโอเลิกเดลูเรียอะไรอาจารย์แม่นี่ใช่ไหมครับตัวมูลาแตนอะไรอย่างนี้ตอนนั้นมันมีอะไรอ่ามูลาแตนอะไรลูเรียเว้ยบ่ลูเรียเว้ยตัวคู่เบอร์เรนนัจิโรไอ้ลูเรียคู่เบอร์เรนนัจิ อ๋อไอ้ดูเรื่องของมันอาจจะนิวบาลานซ์หรือนิวอะไรนะมาชิ่งเลยเอ็งอาจจะมาในนิวบาลานซ์นิวชิ่งละเพราะฉะนั้นเอ็งอาจจะมาเยาว์เด็กดูดีกว่าเส้นบันไดมีอะไรเยาว์เด็กเพื่อนนั่นเพื่อนนี่จะมีวันนิวบาลานซ์ไหมนิวบาลานซ์ก็เป็นกระบะนี่เจ้าหน้าที่สแกนว่าปีอ่ะ
young are a she at the party or second war, Madame Yale, she said. No, for sure, it's a long German.